Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియ సహోదరి సహోదరులారా, మీ అందరికీ పెంతెకోస్ గొప్ప పండుగ శుభాకాంక్షలు తెలియజేస్తున్నాం. విష్ యూ వెరీ వెరీ హ్యాపీ ఫీస్ట్ ఆఫ్ పెంతెకోస్ట్. ఈనాడు ఎంతో మంది పరిశుద్ధ బలిపూజ పెట్టించి మన ప్రార్థన సహాయం కోరి ఉన్నారు. నేను అందరి పేర్లు వారి ఇంటెన్షన్స్ చదువుబోతూ ఉండగా కొద్దిగా ఓర్పుతో సహనముతో పూజ గుడిలో వెళ్ళి పాల్గొలేనటువంటి పరిస్థితిలో దేవుని ప్రసన్నతను ప్రత్యక్షంగా పొందలేని పరిస్థితిలో ఆన్లైన్లో మాస పెట్టించిన వారందరి విశ్వాసము, వారి భక్తి, వారి ప్రార్థనలను మనం గుర్తించుకుంటూ మనం వారి కోసము ప్రార్థన చేసుకుందాం. ఫర్ ద గిఫ్ట్ ఆఫ్ చైల్డ్ ఆఫర్డ్ బాయ్ జ్యోతి, ఫర్ స్పెషల్ బ్లెస్సింగ్స్ అపాన్ ద ఫ్యామిలీ అండ్ గిఫ్ట్ ఆఫ్ ఎ చైల్డ్ ఆఫర్డ్ బాయ్ ఏ సంపత్ రెడ్డి అండ్ ఫ్యామిలీ మెంబర్స్, for the good health of the family and peace in the family, and for the studies and bright future of Rohit Balarahul, offered by Narishetty. Thanksgiving and peace in the family and good health and wealth of Narishetty Balaraju, Bhagya, Shauramma, Joseph, Anil, Maria, Anita, Rani. May the Amulya Divya Shailaja, offered by family members, for the good education, bright future, and good health and spiritual growth of ABS Jeevan Reddy and Saumika Reddy, offered by Kasu Lily Mary. Thanksgiving Mass to Sacred Heart of Jesus for the good health of the family members and bright future of Sharon, offered by Harry, Moses and family. Thanksgiving Mass for the blessings upon Paul Praveen Babu, Mary Anusha on celebrating their 7th wedding anniversary, and God's protection upon Reshika Mary and Nishik Emmanuel, offered by family members. Thanksgiving Mass for the special blessings and God's protection upon Praveen's family and Sravanti family, offered by Peddakotla, Arlappa and Nirmala. Thanksgiving Mass for the special blessings of Mother Mary upon Mary Anusha family and Mary Pushpalata family, offered by Madhanu Lurdu, Sundar Rao and family. To get rid of the COVID-19 from the world, offered by Pasham Anthony Reddy. To get rid of knee pain from Penda Reddy Enyasamma, offered by Pasham Anthony Reddy. Thanksgiving Mass on the Pentecost Day for special anointing, offered by Pasham Anthony Reddy and family. Thanksgiving Mass on the Pentecost Day for special anointing, offered by Pasham Maridi and family. Thanksgiving Mass on the occasion of the Pentecost, offered by Chindakutla Prakash Reddy and family. Thanksgiving Mass and special intentions and special blessings upon the family, offered by Baba Thambi Joji Babu. Thanksgiving Mass and special intentions and special blessings upon the and bright future of the children, offered by Podota Sunita and family members. Pray that God may fill his fruits and the gifts and fill them with wisdom, knowledge, and pour out his grace upon C. J. Paul Reddy, Ramya Teja, Bala Teresa Reddy, offered to Holy Spirit by the family members. Thanksgiving Mass and good health of Stuti Mariamma and indwelling of the Holy Spirit's gift upon the family members, offered by Allam Chinnappa Reddy and Mariamma. Thanksgiving Mass offered by Singha Reddy, Albin Reddy and Fatima, for the good health of Rupesh and healing from spinal cord issues, offered by a well-wisher. Thanksgiving Mass and for the good health and bright future of Tejaswi and her exams, offered by Bhavani Prasad, Pullimetla and Radhika. For good health of
Gautam offered by family members for God's protection upon health department offered by Amruta, for God's protection upon Chaitanya studying for MBBS in Philippines, for God's protection upon who are working as nurses and police department from coronavirus offered by Amruta, for good health of Virat and healing from autism offered by Joseph George, for the birthday blessings upon Joseph George on his 67th birthday offered by family members, for the repentance from sin and God's grace upon the family offered by Kanuka Mary, for good health of Tumma, Lily, Malvika offered by Lord Mary and Jaipal Reddy, for Thanksgiving Mass and for God's blessings upon K. Francis Reddy Reena, Mary Ankita, Rajan Reddy, and for protection from COVID-19 and good health of Shaurilu, offered by G. Ranjit Reddy and J. Jeevan, for good health of K. Mary and Teja, offered by family members, Thanksgiving Mass offered by Gathe Mary Prakash and family, for special blessings and anointing upon NST members and programs offered by Mary Prakash, Thanksgiving Mass for the better future of Jeevamani and Ashwini, offered by Vasantarao and family, Thanksgiving Mass and blessings upon Tumma Bala Dhiraj Reddy, offered by mother, Thanksgiving Mass and for the protection and blessings upon Putri Divya and Satish, offered by the mother, Thanksgiving Mass to Our Lady of Fatima and blessings upon Boyapati Vinod Reddy and family, offered by Jacinta, for the departed soul of Boyapati Raipur Reddy and Chinnamma, offered by Boyapati Vinod Reddy, for the departed soul of Boyapati Yagar Reddy, offered by Boyapati Vinod, for the blessings of Mother Mary upon the family offered by Vadranam Nagaraju and family, for good health and protection from the COVID-19 offered by Josephine, Thanksgiving Mass and peace in the family and a brighter future of the children and their good health offered by Gathri Dijaya, Thanksgiving Mass to Mother Mary offered by Desari Bala Joji and Mary Ann and family, for the good health and blessings upon Bala, Rohit, Deepika and Reshma, Josephine offered by Erva Raja Reddy and Pauline, brighter future of Bala, Praneet Reddy, Joseph Pranay Reddy offered by Linga Reddy, Fatima Reddy and Vijay Mary, for the good health of Pramila and deliverance from all evil offered by Anupriya, for the birthday blessings upon Pamu Kommali offered by Pamu Kondal Rao and Rosalina, Thanksgiving Mass for the protection and blessings of Mother Mary offered by Gadari Deepa and Srinivas and family, and Karne Pradeep and Pravalika and family, Thanksgiving Mass for the completion of the MBBS for Richie and received job and good health and protection of the family offered by Y. Rajesh and Manikumari, Thanksgiving Mass for the good health and blessings and special intentions of the family in honor of Mother Mary offered by Pothi Reddy, Prakash Reddy and Regina, for the departed soul of Boga Maria Karuna Kumar offered by Boga Arogyam, for good health and body, mind and spirit and blessings of the Holy Spirit upon one person offered by the family member, for special anointing and God's grace upon family offered by Mary Pavini, Thanksgiving for receiving blessings from Mother Mary offered by A. Joseph Reddy and family, Thanksgiving Mass to Divine Mercy Lord offered by Allam Melchior Reddy and family, Allam Bhaskar Reddy and family, Allam Maradi and family, Gali Chinnamma and family, Karthik Gali, Sweta Gali, Mass offered by G.S. Reddy to the Holy Spirit for divine guidance offer this lockdown is over, for gift of child and offer that child to the Catholic Church as a priest, and for the salvation of the family offered by Dulam Srinivas Manchula, Thanksgiving Mass and good marriage proposals for Kiran and Kirtana offered by Kudumula George Reddy and Srivani Slivarani, for the good health of Joseph Melchior Mahindra, healing from all inner wounds and filling him
with the Holy Spirit offered by family members, thanksgiving mass and God's health and special intentions of the family members offered by Anki Reddy, Rajasekhar Reddy, Joseph Mary, Ambati Shaurilu, Varun Reddy and Pranusha. Thanksgiving and peace in the family and special intentions offered by Allam Raipur Reddy and Jyoti. Thanksgiving mass and blessings through the intercession of Mother Mary offered by Allam J. Prakash Reddy and Paulina. Thanksgiving and blessings through the Holy Spirit offered by Mahinda Reddy and Manju and family. Thanksgiving and blessings of the Holy Spirit offered by Arvig Reddy and Madhavi and family. Thanksgiving and blessings through the Holy Spirit offered by Vinod Reddy and Divya and family. For the departed soul of Allam Jnana Reddy, Salivamma, offered by family members. For the departed soul of Shyamala, Gregor Reddy, Maunikamma, and Shyamala, Sudhir Reddy. For the good health of Nimmakayala, Karuna Kumar Reddy, offered by Nimmakayala, Joseph Reddy and Sundari. For special intentions of Sunita in getting the post and good job for E. Sambath Reddy, offered by Yedera Andini Reddy and Sunita. For the bright future of Akash and his studies and good health of the parents, offered by, offered to the Sacred Heart of Jesus by Madineni Maria Rani. For the good health and prosperity in the business offered by Golamari Joseph Reddy and family. Thanksgiving mass and peace in the family and good health and special intentions of the family members offered by Marineni Chinnarau and Vijay Rani. Thanksgiving mass for special intentions offered by K. Chinnappu Reddy. For the healing and spiritually strong, for the building blessings of the Holy Trinity upon Joseph Mahinder, Ajit Ravin Devinder, offered by family members. Thanksgiving mass on the occasion of the wedding anniversary of Nimmakayala Joseph Reddy Sundari, offered by Nimmakayala Kiran Kumar Reddy. For the departed soul of Basi Bogula Andanappa, offered by Basi Bogula Lalita and family. For the good health and indwelling of the Holy Spirit's fruits upon K. Ramana, Sasikala, Kusuma, Praneet. For the bright, for the birthday blessings upon M. Santiana Mary, offered by Anthony Mahindra and Hritika. Thanksgiving mass and to get a visa to New Zealand, offered by Tumma Siliva Reddy, Tumma Shashikala, Tumma Anil Reddy, Tumma Ashwita Reddy. For the departed soul of Ogudumalama Reddy, Antanamma, offered by Tumma Siliva Reddy and Sushila. Thanksgiving mass for the blessings upon K. Francis Reddy, Reena Mary, Ankita, Ryan Reddy and their protection from COVID-19 and good health of Shaurilu, offered by G. Rajit Reddy and G. Jeevana Krupa. Thanksgiving mass offered by Singer Reddy, Sandeep Reddy and Divya, and for the gift of the child. Thanksgiving mass for special intentions and good health in the family offered by Erva Jeevan Reddy and Divya and family. Thanksgiving mass offered by Dodda Bal Reddy, Arugyamma, and peace in the family. For the departed soul of Erva Inna Reddy, Dodda Raipur Reddy, Sushila, Gali, Gyanamma, Banti Sundaramma, offered by family members. Thanksgiving mass offered by Komma Reddy, Inna Reddy and Prakashamma. For the special blessings upon Swatanita and her entrance exam offered by Nita Devu Davidu and family from Kolkata. Thanksgiving mass to Heavenly Father, Son and the Holy Spirit offered by Santina Mary, Anthony Mahindra. Peace in the family and blessings with the good crops in the farm, and for the gift of a child to Kalpana Ashok, offered by Kurivi Esuda Sumeri, Bharadraj Jojappa, Sudhir Babu, Vijay Babu and Ashok. For the good health and blessings upon the family, offered by
Bererella Balaswamy Reddy and Fatima for normal and safe delivery of Boreddy Madhurima offered by family members for the good health and blessings of the Holy Spirit offered by Potireddy Kiran and Madhuri. Thanksgiving Mass for the protection and good health offered by Dongapati Mary Kumari. For God's grace upon the family offered by Boga Arogyam. For the indwelling Holy Spirit and the gifts and the special intentions, and for God's knowledge and bright future of Mekha Varun Mary Anvita offered by Madanu Maria Das Karuna Prasad and Sandhya. Thanksgiving Mass and protection and Holy Spirit's anointing and good health of the family members offered by Koteshwar Rao and family. For the good health and anointing of the Holy Spirit upon Simon and Sri Hari Narendra to serve God, and for growth of the family in good in God offered by Kumari. For salvation of Sri Jyoti Subbarao Komal Mary Kavya offered by Jyoti and family to grow in the Lord, and God's protection and anointing offered by Ramadevi Malyadri Murali Maunika offered by Swapna. Thanksgiving Mass offered by Kudumala Bal Reddy and family for good health of Tumma Spandana Reddy offered by family members. Thanksgiving Mass and deliverance from evil and good health and bright future of Sindhu and Akhil offered by Das Reddy Jose Mary. Thanksgiving and Mass and good health of the family and peace in the family and bright future of Tanuja offered by Raya Annamma. Thanksgiving Mass for the Holy Spirit's blessings upon the family members and bright future of Aaron offered by Satish and Sirisha. For the bright future of Sila Kumar Sangar Chandra Divya Sri, and good health of God's wisdom for Bodada Tushant offered by Silla Gopala Rao and Nirmala. For birthday blessings upon Tumma David offered by Pramila and Tumma Bala Manish. Thanksgiving Mass offered by Dominic and Rufina for departed soul of family members offered by Jean Stephenson and family. For special intentions and God's blessings upon the children offered by Mrs. J. Anthony and family. For special intentions and the Holy Spirit's anointing upon the family offered by T. Balshagar Reddy, Nirmala and Varshini. For repentance of heart and anointing of the Holy Spirit upon Suresh offered by family members. For God's wisdom and protection upon Karthik and Venu to get rid of the drinking alcohol, and salvation of God offered by Rajeshwari. Thanksgiving on the occasion of the wedding anniversary of G.S. Shastri Sujata offered by Rani and family. For God's blessings and good health and for good marriage proposals for Sri Ram offered by Hema and Satyanarayana. For the departed soul in the purgatory and blessings upon Father Benny and team members. And thanksgiving for the good health offered by Y. Rajesh, Manikumari and Richi. Thanksgiving Mass for the good marriage proposals to Soumya and special intentions offered by Petta Kameshetti, Jnana Prakash and Swarnalata Likita. Thanksgiving and special intentions of Vinay Kumar offered by P. Nirmala Raju, Master and Manju and family. For God's blessing to get a new house offered by M. Srinivas Rao and Rajini. For
Swaroop and Anna to get married and to pray for Reema and Anil offered by Lourdes Kumari. Thanksgiving for the protection in this season and for good health of Hasini Haroon offered by Balreddy and Prasanna. Thanksgiving Mass offered by Robert Uwani. Thanksgiving Mass and to receive the gift of the fruit and the Holy Spirit and the spiritual growth of the family members offered by P. Anthony Manchu, Mary Yamini and Chaitanya. For God's blessings in the family offered by Xavier Mary and Udumala Inna Reddy. Thanksgiving Mass offered by Prabha for the gift of child and blessings upon the family offered by Rajesh and Alfonsa. For the blessings of the Holy Spirit upon Y. Shaur Reddy, Y. S. Reddy, Y. Monica, Marie Nashkatramu, Y. Monica, Y. Kirtisha, offered by family members. For the blessings of the Holy Spirit upon Babul Reddy, Tumma, Shalini, Sameeksha and Shalini, offered by family members. For the Holy Spirit's blessings and anointing upon the family offered by Bonta, Joshi, Jyoti, Jaswant, Jayant. For the departed soul of Yerva Inner Reddy offered by Yerva Lourdamma. Priya Sagodari Sagodalara, Sudirghamaina 135 Parishuddha Bali Pooja intentions. మీరు పెట్టించి ఉన్నారు. ఈ అన్ని విన్నపాలను ఈ పంతకోసు పండుగ సందర్భంగా ఈ పరిశుద్ధ బలిపీఠం మీద కానుకగా అర్పిస్తున్నాం. భక్తితో విశ్వాసముతో ఆన్లైన్లో మనమందరం ఒకే ఆత్మతో ఒకే హృదయముతో ఈ పరిశుద్ధ బలిని అర్పించుకుందాం. దేవుని దీవెనల కోసము ప్రార్థిద్దాం. సర్వోన్నతుడైన తండ్రి వందనం, యాజకోత్తముడైన యేసు వందనం, పరిశుద్ధాత్మదేవా పెంతకోస్తు మహోత్సవ శుభవేళా త్రియేక దేవా దివింప దిగిరమ్ము దివింప దిగిరమ్ము దిగిరమ్ము. పూజకు వేళాయే ప్రభుజనమా పాల్గొనరారండి ఓ సంఘమా, పూజకు వేళాయే ప్రభుజనమా పాల్గొనరారండి ఓ సంఘమా. దేవదేవుని ప్రియ బలిది మానవాని రక్షణ బలిది, దేవదేవుని ప్రియ బలిది మానవాని రక్షణ బలిది. పాల్గొనరారే పూజలు పావన ప్రభుని వరములు పొంద, పాల్గొనరారే పూజలు పావన ప్రభుని వరములు పొంద. పూజకు వేళాయే ప్రభుజనమా పాల్గొనరారండి ఓ సంఘమా, పూజకు వేళాయే ప్రభుజనమా పాల్గొనరారండి ఓ సంఘమా.
Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియ సహోదరి సహోదరుల చేతులు జోడించి ఒక నిమిషం కళ్ళు మూసుకుందాం. మీరు పెట్టించిన బలిపూజ ఉద్దేశ లక్ష్యాలన్నిటినీ, అలాగే ఆన్లైన్లో ఈ పండుగ కోసం మహోత్సవ పండుగను కొనియాడుతున్న మీ అందరి ప్రార్థనలను మనసులో తలంచుకుంటూ ఈ బలిని మనం అర్పిస్తాం. పితా పుత్ర పవిత్రాత్మా నామమున మననాథుడైన యేసుక్రీస్తు కృపా సర్వేశ్వరుని ప్రేమా పవిత్రాత్మ సహకారము మీ అందరితో ఉండునుగాక. మీ ఆత్మతోను ఉండురుగాక. ప్రియమైన సహోదరి సహోదరులారా, పరిశుద్ధాత్మ అభిషేకం కావాలని అందరికీ ఉంది. ప్రియులారా, మన శరీరమే దేవుని పరిశుద్ధాత్మకు ఆలయము. మన హృదయము ఆయన నివాస స్థలం. వీటిని పరిశుద్ధంగా ఉంచుకుంటే తప్పకుండా మన ఆకలి దప్పికను తీర్చు తండ్రి దేవుడు ఉదారమైనటువంటి ఆత్మవరములు ఫలమును ఆయన మనకు ప్రసాదిస్తాడు. ఇది కావాలంటే ప్రియులారా, మన శరీరాన్ని శారీరక కోరికలను నలగొట్టాలి. ఇంద్రియ నిగ్రహణ శక్తి మనము అలవరుచుకోవాలి. డిసిప్లిన్ మనకు కావాలి, క్రమశిక్షణ మనకు కావాలి. బిడ్డలారా, అంటే ఆధ్యాత్మిక జీవితములు కూడా డిసిప్లిన్ ఉండాలి. ఆధ్యాత్మిక జీవితములో క్రమశిక్షణ కావాలి. ఎక్కడ క్రమశిక్షణ ఉందో అక్కడ విజయం ఉంది. ఎక్కడ పద్ధతులు ఉన్నాయో అక్కడ విజయం ఉంది. ఎక్కడ డిసిప్లిన్ ఉందో బిడ్డలారా, అక్కడ ఆర్డర్ ఉంది, సక్సెస్ ఉంది. అందువలన పరిశుద్ధాత్మ పందకొస్సు పండుగ సందర్భంగా మనం ప్రభు సన్నిధిలో ప్రార్థన చేసుకుందాం. యెషయా పెదవులను అగ్నితో తాకి పాపములను మాలిన్యమును తొలగించినటువంటి ఆ ఆత్మ అగ్ని, సీనాయి కొండపై దిగి వచ్చినటువంటి ఆ అగ్ని, పందకొస్సు పండుగ రోజు అపోసులు దిగి వచ్చినటువంటి ఆ అగ్ని మనల్ని కూడా శుద్ధి చేయటానికి మనం అనుమతించాలి. అప్పుడు తప్పకుండా దేవుడు మనకు ఈ అభిషేకాన్ని ప్రసాదిస్తాడు. అందరితో సఖ్యపడాలి, సైతానికి అవకాశం ఇవ్వకుండా నిరంతరం రోజు మనల్ని మనం శుద్ధి చేసుకోవాలి. రోజు ప్రభు ఎదుట పాపాలు ఒప్పుకోవాలి. రోజు మెల్లమెల్లమెల్లగా ఆత్మలో ఎదగట్టానికి దాహం కలగాలి. రెండు చేతులను గుండె మీద పెట్టి ఒక్క నిమిషం కళ్ళు మూసుకుందాం. దేవుని ఆత్మ పరిశుద్ధమైనటువంటి ఆత్మ, పవిత్రమైనటువంటి ఆత్మ. పవిత్రత లేని శరీరములో, నిర్మలత్వము లేని హృదయములో ఆ ఆత్మ నివాసము ఉండదు. మన దోషములను పాపములను ఒప్పుకుంటూ ప్రతి సంవత్సరము మనం పందకొస్సు పండుగలు కూడా ఆడుతూ ఉన్నాం. ఎన్నో ఏళ్ళు మనం జీవిస్తూ ముందుకు వెళ్తూ ఉన్నాం, దాటుతూ ఉన్నాం. ఈ 2020లో ఆత్మదేవ, నా జీవితము పుష్పించి ఫలించేలాగున, 3 పువ్వులు 6 కాయలలాగా నేను ఆత్మలో ఎదిగేలాగున నన్ను అభిషేకించండి అని మన పాపములు ఒప్పుకుందాం. ఈ పశ్చాత్తగానం పాడుతుండగా ప్రభు సన్నిధిలో
మనల్ని మనము సమర్పించుకుందాం. అతి పుష్పించునా ఎన్నో ఏళ్ళు జీవించిన నీ కృపలేనిదే అది ఫలించునా ఎన్నో ఏళ్ళు జీవించిన నీ కృపలేనిదే అది ఫలించునా ఎన్నో ఏళ్ళు జీవించిన నీ కృపలేనిదే అది ఫలించునా ప్రభో నీ కృపలేనిదే అది పుష్పించునా ప్రభువా ఈ పాపాంతకారములో దారి తన్ను కానరాని నా దుర్దిన జీవిత సమయములో నా చేయి పట్టి నీవు నడిపించావయ్యా. కన్నీటితో నీ దగ్గరకి వచ్చి ప్రార్థించినప్పుడు నా కన్నీరు తుడిచావయ్యా. ఈ పందకొస్సు పండుగ సందర్భంగా ఓదార్చువాడైన పరిశుద్ధాత్మ నాకు అనుగ్రహించండి, శక్తిని బలమును ఫలమును నాకు అనుగ్రహించండి. ఆత్మదేవ ప్రార్థిద్దాం. దారి తెన్ను కానరాని దుర్దిన సమయంలో దయతోడ చేయి పట్టి నడిపించావే. దారి తెన్ను కానరాని దుర్దిన సమయంలో దయతోడ చేయి పట్టి నడిపించావే. నా కన్నీటితో నిన్ను ప్రార్థింపగా నా కన్నీటితో నిన్ను ప్రార్థించగా నా కన్న తండ్రివై నీవు నిలిచావే. ఎలా మరువను తండ్రి నీ ప్రేమను, ఎలా పొగడను తండ్రి నీ కరుణను, ఎలా మరువను తండ్రి నీ ప్రేమను, ఎలా పొగడను తండ్రి నీ కరుణను. ఎన్నో ఏళ్ళు జీవించిన నీ కృపలేనిదే అది ఫలించునా. ఎన్నో ఏళ్ళు జీవించిన నీ కృపలేనిదే అది ఫలించునా. ఎన్నో ఏళ్ళు జీవించిన నీ కృపలేనిదే అది ఫలించునా. నీ కృపలేనిదే అది ఫలించునా ప్రభో నీ కృపలేనిదే అది పుష్పించునా. సర్వశక్తి గల సర్వేశ్వరుడు మనకు దయ చూపి మన సకల పాపములను మన్నించి మనలను నిత్య జీవమునకు
చేర్చునుగాక. సంతోషముతో ఉత్సాహముతో తండ్రి దేవునికి యేసుక్రీస్తుకు పరిశుద్ధాత్మకి మహిమగానం పాడుకుంటూ ఈ గొప్ప సందర్భంగా ఆ త్రిత్వకు దేవుని కనపరచుకుందాం. మనుజులకు శాంతి సమాధానము దివిలో దివ్య తేజునికి మహిమ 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 భూమిలో మంచి మనుజులకు శాంతి సమాధానము గ్లోరియా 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 మంచి మనుజులకు శాంతి సమాధానము ఏలిన వారైన సర్వేశ్వర పరలోకమున మహారాజా శక్తి గల పరమ పిత సకలము పాలించు సర్వోన్నత ఏలిన వారైన సర్వేశ్వర పరలోకమున మహారాజా సర్వశక్తి గల పరమ పిత సకలము పాలించు సర్వోన్నత మహిమ మహిమా నీకే మహిమ మహిమ మహిమా నీకే మహిమ mahima mahima ke mahima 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 ke mahima gloria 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 divilo divya tejuni mahima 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 మంచి మనుజులకు శాంతి సమాధానము జనితైక పుత్రుడ మాయేసువా సర్వేశ్వరుని గొర్రె పిల్ల పిత యొక్క పుత్రుడ పరిపూర్ణుడ మా పాప పరిహారక జనితైక పుత్రుడ మాయేసువా సర్వేశ్వరుని గొర్రె పిల్ల పిత యొక్క పుత్రుడ పరిపూర్ణుడ మా పాప పరిహారక మహిమా మహిమా నీకే మహిమ మహిమా మహిమా నీకే మహిమ తేజునికి మహిమ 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 భూమిలో మంచి మనుజులకు
నీతి సమాధానము గుడి ప్రక్కన మహాగణతతో కూర్చున్న మా క్రీస్తువా మా నేత్రములను తెరిపించుమా పరిశుద్ధ మా ప్రభువా పితగుడి ప్రక్కన మహాగణతతో కూర్చున్న మా క్రీస్తువా మా నేత్రములను తెరిపించుమా పరిశుద్ధ మా ప్రభువా మహిమా గ్లోరియా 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 మంచి మనుజులకు శాంతి సమాధానము మహోన్నతులు మీరొక్కరే మా మనుజావతారుడా పితయైన సర్వేశ్వరుని మహిమలో పవిత్రాత్మతో నుండువారా మహోన్నతులు మీరొక్కరే మా మనుజావతారుడా పితయైన సర్వేశ్వరుని మహిమలో పవిత్రాత్మతో నుండువారా మహిమా మహిమా నీకే మహిమా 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 నీకే మహిమా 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 నీకే మహిమా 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 నీకే మహిమా ఆమేన్ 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 ప్రార్థించుదము సర్వేశ్వరా నీవు పవిత్రాత్మ అంతరంగింగ వెలుగుతూ నీ విశ్వాసులకు హృదయ బోధన చేసితివి నీ పవిత్రాత్మయందు మేము నిజమైన వివేకము కలవారమై ఆ పవిత్రాత్మ దయచేయు మనశ్శాంతితో సదా సంతోషించు భాగ్యమును మాకు అనుగ్రహింపుము మీతోను పవిత్రాత్మతోను కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడునైన యేసు క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము మొదటి పట్టణము అపోస్తుల కార్యములు 2వ అధ్యాయము పవిత్ర వచనములు 1 నుండి 11 వరకు అపోస్తుల కార్యములు 2వ అధ్యాయము పవిత్ర వచనములు 1 నుండి 11 వరకు పెంతకోస్తు పండుగ రోజు వచ్చినప్పుడు వారందరూ ఒకచోట గుమికూడి ఉండిరి అప్పుడు వేగముగా వీచు బలమైన గాలి వంటి ఒక ధ్వని ఆకాశము నుండి అకస్మాత్తుగా వారు కూర్చుండి ఉండిన ఇల్లంతా నిండెను అప్పుడు అగ్నిజ్వాలలు నాలుకల వలె విభాగింపబడి అక్కడ ఉన్న
ఒక్కొక్కరి మీద నిలుచుట వారికి కనబడెను. వారందరూ పవిత్రాత్మతో నింపబడిరి. అప్పుడు పవిత్రాత్మ వారికి వాక్శక్తిని అనుగ్రహించిన కొలది వారు అన్య భాషలలో మాట్లాడసాగిరి. భూలోకములోని ప్రతి దేశము నుండి వచ్చిన దైవభక్తులకు యూదులు యెరూషలేములో నివసించుచుండిరి. ఆ శబ్దము విని జనసమూహము అక్కడకు వచ్చెను. అప్పుడు ఆ యూదులలో ప్రతి వ్యక్తియు ఆ విశ్వాసులు తమ సొంత భాషలో మాట్లాడుట విని కలవరపడెను. వారు విస్మయం ఉంది ఆశ్చర్యముతో ఇట్లు మాట్లాడుచున్న వీరందరూ గలిలేయులు కారా, ఇదేమి వీరు మాట్లాడినది మనమందరము మన సొంత భాషలో వినుచున్నామే. పార్తియా, మాదియా, ఎలామో, మెసపటోమియా, యూదాయ, కపదోకియా, పొంతు, ఆసియా వాసులు, ఫ్రిగియా, పింపీలియా, ఐగుప్తు, సిరేనే దగ్గర లిబియా ప్రాంతం నుండి వచ్చిన మనము, రోమ్ నుండి వచ్చిన సందర్శకులు, యూదులు, యూదా మతమును ప్రవేశించిన వారు, క్రేతీయులు, అరబ్బీయులు మున్నగు మనమందరము దేవుడు చేసిన మహత్కార్యములను గూర్చి వీరు చెప్పుచుండగా మన సొంత భాషలలో వినుచున్నాము. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. సెలయేటి నీతికై నప్పికైన దొప్పి ఓలే నా ఆత్మ నీకై తపించుచున్నది. నా ఆత్మ నీకై తపించుచున్నది. దర్శింతును దేవాని దరి చేరగరావానన్, దర్శింతును దేవాని దరి చేరగరావానన్ను. సెలయేటి నీటికై నప్పికైన దొప్పి ఓలే నా ఆత్మ నీకై తపించుచున్నది. నా ఆత్మ నీకై తపించుచున్నది. కాంక్షించుచున్నాను ద్రవించు హృదయమున, పారాటపడినాను నీ దివ్యమోమును చూడ, కాంక్షించుచున్నాను ద్రవించు హృదయమున. స్మరించేద దేవా నిన్ను విడువకు దేవా నన్ను, స్మరించిన దేవా నిన్ను విడువకు దేవా నన్ను. సెలయేటి నీతికై దప్పికైన దొప్పి ఓలే నా ఆత్మ నీకై తపించుచున్నది. నా ఆత్మ నీకై తపించుచున్నది. సెలయేటి నీతికై దప్పికైన దొప్పి ఓలే నా ఆత్మ నీకై తపించుచున్నది. నా ఆత్మ నీకై తపించుచున్నది. దర్శింతును దేవా నిన్ను దిల్తీరగరావా నన్ను, దర్శింతును దేవా నిన్ను
దరిచే నగరావా నన్ను దర్శింతును దేవా నిన్ను దరిచే నగరావా నన్ను దర్శింతును దేవా నిన్ను దరిచే నగరావా నన్ను రెండవ పఠనము పునీత పౌలు గారు కొరింథీయులకు రాసిన మొదటి లేఖ 12వ అధ్యాయము పవిత్ర వచనములు 3వ వచనం నుండి 7వ వచనం వరకు మరియు 12-13 వచనములు కనుక దేవుని ఆత్మచే మాటలాడు ఏ వ్యక్తియు యేసు నాశనమగును గాక అని పలుకచాలడని మీరు గ్రహింపవలేను పవిత్రాత్మచే తప్ప ఏ వ్యక్తియు యేసే ప్రభువు అని అంగీకరింపచాలడు కృపావరములు అనేకములు ఉన్నవి కానీ వానిని వసగు ఆత్మ ఒక్కడే పరిచర్యలు అనేక పద్ధతులలో జరుగుచున్నవి కానీ సేవలను అందుకొను ప్రభువు ఒక్కడే సేవ చేయు సామర్థ్యములు అనేకములు ఉన్నవి కానీ అన్ని సేవకులకును అందరకును ఒకే దేవుడు సామర్థ్యము నొసగును అందరి మేలు కొరకై ఒక్కొక్కనికి ఆత్మ ప్రత్యక్షత అనుగ్రహించబడినది క్రీస్తు పెక్కు అవయవములు గల ఒకే శరీరము వంటివాడు పెక్కు అంగములతో కూడినను శరీరము ఒకటియే కదా అట్లే యూదులమైనను అన్యులమైనను బానిసలమైనను స్వతంత్రులమైనను మనము అందరము ఒకే ఆత్మయందు ఒకే శరీరములోనికి బప్తిస్మము పొందితిమి అందరమును ఒకే ఆత్మను పానము చేసిన వారమైతిమి ఇది ప్రభువు వాక్కు సర్వేశ్వరునికి వందనములు ప్రభు సన్నిధిలో ఆనందమే ఉల్లాసమే అనుదినం ప్రభు ప్రేమలో నిస్వార్థమే వాత్సల్యమే నిరంతరం ప్రభు సన్నిధిలో ఆనందమే ఉల్లాసమే అనుదినం ప్రేమలో నిస్వార్థమే వాత్సల్యమే నిరంతరం హల్లెలూయా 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 ఆమేన్ హల్లెలూయా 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 ఆమేన్ హల్లెలూయా ప్రభు సన్నిధిలో ఆనందమే ఉల్లాసమే అనుదినం ప్రభు ప్రేమలో నిస్వార్థమే వాత్సల్యమే నిరంతరం ప్రభువు మీతో ఉండునుగాక మీ ఆత్మతోను ఉందురుగాక పునీత యోహాన్ గారు వ్రాసిన శుభవార్తలోని భాగము ప్రభువా మీకు మహిమ కలుగునుగాక యోహాను సువార్త 20వ అధ్యాయము పరిశుద్ధ వచనాలు 19-23 వరకు. అది ఆదివారము సాయం సమయము యూదుల భయముచే శిష్యులు ఒకచోట తలుపులు మూసుకుని ఉండిరి. యేసు వచ్చి వారి మధ్య నిలవబడి మీకు శాంతి కలుగునుగాక అనను. అంతటా ఆయన వారికి తన చేతులను ప్రక్కను చూపగా ప్రభువును చూచి వారు ఆనందించిరి. యేసు మరల వారితో
మీకు శాంతి కలుగునగాక. నా తండ్రి నన్ను పంపినట్లు నేను మిమ్ము పంపించు ఉన్నాను అని పలకను. ఇట్లు పలికి ఆయన వారి మీద శ్వాస ఊతి, మీరు పవిత్రాత్మను పొందుడు, ఎవరి పాపములైనను మీరు క్షమించిన ఎడల అవి క్షమింపబడును, మీరు ఎవరి పాపములైనను క్షమింపని ఎడల అవి క్షమింపబడవు అని చెప్పను. ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము. క్రీస్తువామికి స్తుతి కలుగునుగాక. సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడునుగాక. ఆమేన్. ప్రియ సహోదరి సహోదరులారా, మనము అర్పణ సమయంలో ప్రవేశిస్తూ ఉన్నాం. ఈ పందకోస్ పరిశుద్ధాత్మ పండుగ సందర్భంగా గత రెండు నెలలుగా లాక్డౌన్ ప్రారంభం నుండి ఈరోజు వరకు ఈ ఆన్లైన్ పరిశుద్ధ బలిభోజను వాక్య పరిచర్యను నడిపించటానికి ప్రత్యక్షంగా సహాయం అందించిన వారి పేరు చదివి వారి కోసం స్పెషల్గా ప్రత్యేకంగా ప్రార్థన చేయాలని అనుకుంటున్నాం. వారి పేర్లు గొగ్గిళ్ళ జీవన్ కృప రంజిత్ రెడ్డి, రాజేష్ యందువ, అమృతరాజ్ ఆరోగ్యదాస్, నందం బాలరాజు అండ్ ఫ్యామిలీ, సమీర్ రెడ్డి బాల, వెల్లాంగణి మేకన, సమీర్ రెడ్డి బాల, మేరీ పూజిత, బి శాంతిన మేరీ, ఆంతని మహీంద్ర అండ్ ఫ్యామిలీ, భోగ ఆరోగ్యం అండ్ ఫ్యామిలీ, వనిత మేరీ కొమ్మారెడ్డి, భావని ప్రసాద్ పుల్లిమెట్ల, కొమ్మారెడ్డి ఇన్నారెడ్డి ప్రకాశమ్మ అండ్ ఫ్యామిలీ, కొంతూరు అరుణ జోషి అండ్ మణిలాల్, శేషం సందీప్ రెడ్ కుమార్, జమీమ్మ సోనీ అండ్ సోనీ సెబాస్టియన్, వాణి రోబర్ట్, ప్రతాపగిరి వెంకటేశ్వరరావు అండ్ మాధవి అండ్ ఫ్యామిలీ, గాదే ఇన్నారెడ్డి లోసిరాణి అండ్ ఫ్యామిలీ, డాక్టర్ రజీనా లత తాటిగిరి, ఫ్రాన్సీనా మైత్రి తాటిగిరి, సిహెచ్ జోజిబాబు అండ్ జ్యోతి ఫ్యామిలీ, రాఫాయల్ రోబర్ట్, రత్న లీల అంకం, ఎరువ భాస్కర్ రెడ్డి అండ్ మేరీ అండ్ ఫ్యామిలీ, అండ్ ఫ్రమ్ విశాఖపట్నం మిస్టర్ రవి. ఈ కుటుంబాలందరినీ ఈ పరిశుద్ధ బలి అర్పణ సమయంలో ప్రభువుకు సమర్పించుకుంటూ ప్రత్యక్షంగా సువార్త పరిచర్యలో వారు నాతో భాగస్థులై ఉన్నారు. వారందరి కోసం ఈ అర్పణ సమయంలో ప్రత్యేకంగా ప్రార్థన చేసుకుందాం.
మనసుని చావు పరిమళించు ప్రేమ కుసుమం మదిలో నాటావు తీయనైనా తేనెలొలికి మనసుని చావు పరిమళించు ప్రేమ కుసుమం మదిలో నాటావు జీవితంలో ప్రేమనంత నీకు అర్పింతు జీవితంలో ప్రేమనంత నీకు అర్పింతు నా హృదయంలో శాశ్వతంగా నీవు జీవించు నా హృదయంలో శాశ్వతంగా నీవు జీవించు నీవు జీవించు అందమైన జీవితం దేవాని కానుక సహోదరి సహోదరుల మనము అర్పించే బలి సర్వశక్తి గల పెదైన సర్వేశ్వరునికి అంగీకారం అన్నట్లా ప్రార్థించుదము. ప్రభు తన నామస్తుతి మహిమల కొరకును మన ప్రయోజనముల కొరకును తన పవిత్ర శ్రీ సభ ప్రయోజనముల కొరకును మీ కరుణ ద్వారా ఈ బలిని స్వీకరించుదురు గాక. ప్రభువుల చేతులు జోడించి ఒక నిమిషం కళ్ళు మూసుకుందాం. ఈ పంతకోసు పండుగ నాడు పవిత్రమైన పరిశుద్ధ బలిపీఠం మీద మీరు పెట్టించిన పరిశుద్ధ బలిపూజ ఉద్దేశ లక్ష్యాలు అన్నిటినీ స్మరించుకుంటూ అర్పించండి. గత 2 నెలలుగా ఈ లాక్డౌన్ ప్రారంభమైనప్పటి నుంచి ఆన్లైన్లో ఈ సువార్త పరిచర్య నడిపించడానికి సహాయం అందించినటువంటి ఈ కుటుంబాలందరినీ కూడా ఈ బలిలో అర్పించుకుందాం. అలాగే మీ అందరి ప్రత్యేకమైనటువంటి వ్యక్తిగత ప్రార్థనలు తలంచుకుందాం. మన ప్రార్థన సాయం కోరిన వారు ఎంతోమంది ఉన్నారు. అలాగే తరచుగా ఈ నవదిన నవేన ప్రార్థనలో రోజు పాల్గొని దేవుని వాక్యాన్ని వింటూ ఆత్మభిషేకం కోసం దాహమతో ప్రార్థించిన వేల మంది బిడ్డలను అర్పించుకుందాం. అలాగే పరిశుద్ధ పాపు గారు అఖండ జపమాల ప్రార్థన చేయమని కరోనా వ్యాధితో లోకమంతా యుద్ధం చేస్తూ ఉండగా పోరాడుతూ ఉండగా దేవుడు కనికరించి ఈ మహమ్మారిని ఈ ప్రపంచము నుండి తొలగించాలని దేవుని కనికరం కోసం మనం ప్రార్థిస్తాం. అలాగే బాంబే కార్డినల్ భారతదేశమంతా మనము కలిసి 12 గంటలకు గంటలు మ్రోగిస్తూ జపమాల ప్రార్థన చెప్తుకుంటూ దేవుని కనికరమని బట్టి పంతకోసు పండుగ రోజున మనం ప్రాధేయపడి దేవుని అడిగి వడుకుందామని ఘోషణ చేసి ఉన్నాడు. పరిశుద్ధాత్మ అగ్నిలో మానవుల పాపము కాల్చివేయబడి మానవులందరూ మరి ముఖ్యంగా పాపాత్ములు దేవుని వైపు తిరగాలని దైవభక్తి దైవ భయము దైవ ప్రేమ కలిగి జీవించాలని నీతి మార్గములు నడవాలని పాపం విడనాడాలని దేవుని యొక్క కోపాగ్ని చల్లారిపోయి ఆయన మానవుల ప్రాణములను కాపాడాలని ఈ పరిశుద్ధాత్మ పండుగ రోజు మనం ప్రార్థిద్దాం. అలాగే మరి ముఖ్యంగా ఈ డివైన్ మర్సీ సెంటర్లో ఈ ఆన్లైన్ పరిచర్య నిర్వహించటానికి నాకు తోడుగా నీడగా నిలబడి పాటలు పాడినటువంటి మ్యూజిక్ వాయించినటువంటి గాయక బృందమును ఇక్కడ పఠనాలు చదవటానికి ఈ స్టేజిని పవిత్ర పీఠమును అలంకరించటానికి రకరకాల విధంగా మాతో పాటు ఉండి అన్ని విధాలుగా సహాయ సహకారాన్ని అందించిన వారిని కెమెరామెన్ని ఎడిటర్స్ని ఎస్విడి కమ్యూనికేషన్ని అలాగే 30 మంది మా సేవకులు రోజు 5 గంటలు ఎడతగగా మధ్యస్థ ప్రార్థన చేసిన వారిని వారి కుటుంబాన్ని వారిని నడిపించినటువంటి వానొక్కని కుటుంబాన్ని
అలాగే ఎంతో మంది మా కోసం పూజలు పెట్టించి మా ప్రార్థన సహాయము దేవుని వైపున అర్ధించిన వారిని ప్రత్యక్షంగా పరోక్షంగా ఎవరెవరైతే చిన్న సహాయ హస్తాన్ని అందించారో వారందరిని కూడా ఈ పందకొస్తున్న సందర్భంగా ఆ భగవంతుని బంగారు చేతికి సమర్పించుకుందాం. దేవుని ఆత్మ ఒక్కొక్కరు చేసినటువంటి పనిని బట్టి వారి మంచి మనసుని బట్టి వారికి దేవుడు ప్రతిఫలము ఇవ్వాలని వారి వారి అర్హతలను బట్టి వారిని 30, 60, 100గా దీవించాలని ప్రార్థిస్తాం. వారిని వారి కుటుంబాలను కరోనా మహమ్మారి నుండి దేవుడు కాచి కాపాడి సంరక్షించాలని ప్రార్థిస్తాం. విజయవంతంగా ఈ పరిచర్య లాక్డౌన్ అయిపోయే వరకు మనకు మన చర్చలలో పరిశుద్ధ బలి పూజ అర్పించబడటానికి పర్మిషన్ వచ్చే వరకు మనం వ్యక్తిగతంగా గుడికి వెళ్ళి ప్రత్యక్షంగా మాసలో పాల్గొని దివ్య ప్రసాదము స్వీకరించి సంతృప్తి పొందినంత వరకు ఈ ఆన్లైన్ పరిచర్య ఎటువంటి లోటు లేకుండా ఎటువంటి కొరత లేకుండా విజయవంతంగా దేవుని మహిమ కోసం జరగాలని రాబోయే రోజులను దినాలను దేవుని బంగార పాదాల చెంత ఉంచి ఈ మా ప్రార్థనలన్నిటినీ మా నాథుడైన యేసుక్రీస్తు అది పరిశుద్ధమైన ఉన్నతమైన అధికారపూరిత నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. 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 ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతోను ఉండునుగాక. మీ మనస్సులను మీ ప్రార్థనలను ఉన్నతమునకు త్రప్పండి. ప్రభువు వైపు త్రిప్పియున్నాము. మన దేవుడైన ఎలిన వారికి కృతజ్ఞత తెలుపుదాము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభువైన దేవా పవన పిత సర్వశక్తి గలవో నిత్య సర్వేశ్వరా, మేము ఎల్లప్పుడూను యచ్చోత్తును మీకు కృతజ్ఞత వందనములు మా ప్రభువైన క్రీస్తు ద్వారా చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము. క్రీస్తు పరమండలముల పైకెక్కి మీ కుడి ప్రక్కన ఆసీనుడవై తాను వాగ్దానము చేసిన పవిత్రాత్మను దత్తపుత్రులమైన మా కొరకై కృమ్మరించెను. కావున ఇప్పుడును అనంతకాలము వరకును సకల దూతల బృంద సమేతముగా భక్తితో మేము నీ స్తుతిగానము చేయుట ఎట్లనగా. చప్పట్లతో ఉత్సాహముతో ఆ దేవునికి హోసానగాన పడుకుందాం. హోసానా సంగీతము పాడెదము తండ్రి, హోసానా సంగీతము పాడెదము తండ్రి. ముల్లోకాలకు పాలక మిమ్ము కొలిచెదము తండ్రి, ముల్లోకాలకు పాలక మిమ్ము కొలిచెదము తండ్రి. హోసానా సంగీతము ఆడెదమో తండ్రి, హోసానా సంగీతము ఆడెదమో తండ్రి. దావీదు తనయా హోసానా, దైవ కుమారా హోసానా,
దావీదు తనయ హోసానా దైవ కుమార హోసానా ఆనింగి నేలను కలిపిన ప్రేమసుధామయ హోసానా ఆనింగి నేలను కలిపిన ప్రేమసుధామయ హోసానా హోసానా సంగీతము పాడెదమో తండ్రి హోసానా సంగీతము పాడెదమో తండ్రి పావన ప్రభువా హోసానా పాపుల రక్షక హోసానా పావన ప్రభువా హోసానా పాపుల రక్షక హోసానా మా మనసులలో సుధలను చిలికిన కరుణామయుడ హోసానా మా మనసులలో సుధలను చిలికిన కరుణామయుడ హోసానా హోసానా సంగీతముల్ ఆడెదమో తండ్రి హోసానా సంగీతముల్ ఆడెదమో తండ్రి సాధ్యమైతే మోకరించండి బిడ్డలారా పరిశుద్ధ ఆత్మ ప్రభావము ఈ కానుకలను పరిశుద్ధపరచ మీ అందరి జీవితాలను కూడా అభిషేకించ మనం ప్రార్థన చేయబోతున్నాము విశ్వాసముతో భక్తితో ప్రార్థనలో ఉండండి పావన పిత మీ నిజముగా పరిశుద్ధుడు మీ సృష్టి అంతై మేము స్తుతించుట యుక్తము ఏలైనా మీ దివ్య కుమారుడును మా ప్రభు అని యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమును నూతనీకరించ చిత్తగించిదివి ప్రపంచమాద్యంతమును సూర్యోదయం నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచు ఉన్నారు. కావున ఏలినవారా ఈ కానుకలను మీ సముఖమునకు తెచ్చియున్నాము మీ పరిశుద్ధాత్మ ద్వారా వినిని పవిత్రపరచా ప్రతిమాలు కొనుచున్నాము ఈ విధమున ఇవి మానాదుడును మీ కుమారుడునైన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను మీకు నెరవేర్చుచున్నాము. వారు పాటుబడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకొనినప్పుడు అప్పము నందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రించి శిష్యులకిచ్చుచు ఎట్లనిరి మీరందరూ దీనిని తీసుకొని భుజంబుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్ననా శరీరము పాపములకు కాదు సిలువ మీద కొట్టబడినా యేసుదేవా నీకే
విధముగని భోజనానందరము పాత్రమునందుకొని మరలా మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిశులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు. ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. నా పాపములకు గాను సిలువ మీద కొట్టబడిన యేసుదేవా మన విశ్వాస రహస్యము. ప్రభువా మేము నీ మరణమును ప్రకటించెదము. నీ ఉత్థానమును చాటెదము. ప్రభువా మేము నీ మరణమును ప్రకటించెదము. నీ ఉత్థానమును చాటెదము. మీరు మరలా వచ్చు వరకు వేచియుందుము. నీవు మరలా వచ్చు వరకు వేచియుందుము. కనుక తండ్రి యేసు క్రీస్తులో పట్ల మరణమును ఉత్థానమును స్మరించుచు జీవితమసుకి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము. మీ సమకును మోకరించి ఈ పందుకొస్తు మహా పండుగ సందర్భంగా ఈ బలిని అర్పించటానికి మమ్మంతల్ని పాత్రులుగా చేర్చినందుకు మీకు వందనములు తెలుపుచున్నాం. యేసుక్రీస్తు శరీర రక్తములో పాలువారుగా మమ్ము పరిశుద్ధాత్మ ద్వారా అభిషేకించి ఆత్మవరములతోనూ ఫలముతోనూ నింపి నడిపించమని ప్రతి మాలకొనుచున్నాం. ఓ ప్రభు, ఆ ప్రపంచమంతంతట వ్యాపించిన మీ శ్రీ సభ జ్ఞాపకం ఉంచుకును. మా ఫ్రాన్సిస్ జగద్గురువును, తుమ్మా బాలాపీఠాధిపతిని, తదితర పీఠాధిపతులు, గురువులు, మఠగణ్యులను, మీ సేవకులు సేవకులందరినీ ఆత్మతో అభిషేకించి సంఘాభివృద్ధి కోసమై వారిని నడిపించమని ప్రతి మాలకొనుచున్నాం. ఉత్థానమగుదమును అనే నమ్మికతో చనిపోయిన మా సహోదరి సహోదరులను, మీ కనికరమ చనిపోయిన వారందరినీ జ్ఞాపకం ఉంచుకునుము. మీ కుటుంబాలలో మరణించిన మీ తల్లిదండ్రులు, పూర్వీకుల, బంధువుల, కుటుంబ సభ్యుల ఆత్మవిశ్రాంతి కోసం ప్రార్థన చేయండి. అలాగే కరోనా మహమ్మారి వల్లలో చనిపోయినటువంటి లక్షల మంది ఆత్మలకై మనం ప్రార్థిస్తాం. ఉద్ధరించిన స్థలం నుండి దేవుడు వారిని విడిపించి ఆయన వాగ్దాన స్థలమైన ఆ నిత్య ప్రకాశములో నిత్య జీవానికి వారిని అర్హులుగా మార్చమని ప్రార్థిస్తాం. ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించిన కుటుంబ సభ్యులందరినీ తలంచుకుందాం. వారి ప్రార్థనల నివేదనములు ప్రభు కర్పిస్తాం. అలాగే 2 నెలలుగా ఈ ఆన్లైన్ పరిచర్యలు భాగస్థులుగా మాకు తోడుగా నిలబడిన కుటుంబాలను
ప్రభుకు సమర్పించుకుందాం. ఆన్లైన్లో ఈ పంతకొస్సు పండుగ సందర్భంగా ఈ బలిని అర్పిస్తూ పాల్గొంటున్నటువంటి వేలాది మంది ప్రజలను, వారి ఆశలను, కోరికలను ప్రభు సన్నిధిలో సమర్పించుకుందాం. దేవుని ఆత్మ ఈ 9 నవదిన జపమాల, నవదిన నొవేన ప్రార్థనలో పాల్గొంటున్న మిమ్మల్ని ఒట్టి చేతతో ఎవరిని పంపివేయకుండా అందరిలో ఆత్మ ప్రత్యక్షత అనుహరించబడాలని ప్రార్థిస్తాం. మా అందరిపై దయచూపి దేవుని కన్య తల్లిగా మరియమాతతోనూ, ఆమె భర్త ఎప్పుడైన జోజప్ప గారితోనూ, ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితోనూ మాకు నిత్య జీవములో భాగము దయచేయము. మేము కూడా ఇహలోక జీవిత యాత్ర ముగించి ఒకరోజు మీ సన్నిధికి చేరి మీ వాగ్దాన ప్రకారము అక్షయ సౌభాగ్యం మేము కూడా పొందుదుమగాక. ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు అతి పరిశుద్ధమైన ఉన్నతమైన నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. వారి ద్వారా వారితో వారి అందు సర్వశక్తి గల పితయైన సర్వేశ్వర పరిశుద్ధాత్మతో ఏకమయుండు మీకు యుగ యుగములో గౌరవ మహిమలు కలుగును గాక. గౌరవ మహిమలు కలుగును గాక. ఆమేన్, ఆమేన్, ప్రియులారా, రెండు చేతుల పైకి లేపి యేసుక్రీస్తు మనకు ప్రభువుని తండ్రి అని పిలిచు అవకాశం కలిగించి ఉన్నాడు. అందరితో సఖ్యపడి ఒకే మనసుతో చేతుల పైకి లేపి ప్రార్థిద్దాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామము పూజింపబడునుగాక, మీ రాజ్యము వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరునుగాక. నా నాటికి కావలసిన మాయన్నము మాకు నేటికి అనుగ్రహింపము. మా యొక్క అప్పుపడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము. మమ్ము శోధన యందు ప్రవేశింపనివ్వక కీడుల నుండి మమ్ము రక్షింపుము. ఓ ప్రభువా, అన్ని కీడుల నుండి మమ్ము రక్షింపుము. మా ఈ రోజులలో మీ బిడ్డలకి శాంతిని, సమాధానం ప్రసాదింపుము. మీ దయానుగ్రహం వలన ఈ బిడ్డలని, మమ్మల్ని పాపము, శోధన, బలహీనతల నుండి, క్రమము తప్పిన కోరికల నుండి, ఆత్మభిషేకం పొందటానికి సైతాను కలిగించు పెట్టిన ప్రతి ఆటంకముల నుండి ఈ బిడ్డలని, కుటుంబాలను విడిపించమని ప్రార్థిస్తున్నాం. మీ మోక్షానందమును మా రక్షకుడవైన యేసుక్రీస్తు రెండవ ఆగమును నిరీక్షించుచుందుము. ఏలైనా నిరంతరము మీదే రాజ్యము, మీదే అధికారము, మీదే మహిమ. శాంతిని, సమాధానం మీకు కోసుకుచున్నాను అని మీ అపోస్తలుడు వచించిన ప్రభువైన యేసువ, మా పాపములను, బలహీనతలను పాటింపక ఈ బిడ్డలందరి విశ్వాసమును, వారి ప్రార్థనలు కటాక్షిపము. మీ చిత్త ప్రకారం మీరందరికీ నిజమైన శాంతిని, సమాధానమును అనుగ్రహించండి. యుగ యుగములు జీవించొచ్చు, పరిపాలించు ప్రభువా. ఆమేన్. ఒక నిమిషం రెండు చేతులు మీ గుండె మీద పెట్టి ఆత్మ ఫలము ప్రేమ, ఆనందము, శాంతి, సహనము, నెమ్మది, ఓర్పు, పట్టుదల, విశ్వసనీయత, ఇంద్రియ నిగ్రహణము, ఈ 9 ఫలము మీ గుండెలో, మీ మనసులో, మీ హృదయములో కావాలని దాహమతో ప్రార్థించండి. అపోస్తలుని ఇంటింటికి పంపించినప్పుడు ప్రభు పలికాడు, మీరు ఏ ఇంట్లో ప్రవేశింతురు ఆ ఇంటికి శాంతి కలుగునుగాక అని వారిని దీవింపుము. శాంతి కాంక్షకుడు అక్కడ ఉండిన ఎడల మీ శాంతి వారికి చెందును. లేనిచో
అది తిరిగి నీకే చెందును అని యేసుక్రీస్తే పలికాడండి. శాంతి కాంక్ష, శాంతి కావాలని ఒక దాహం, శాంతి స్థాపించాలనేటువంటి ఒక ప్రేరణ మీకు ఉండాలి. లేకపోతే నీ ఇంట్లో శాంతి ఉండదు, మీ హృదయంలో సమాధానం ఉండదు. దానికోసం ప్రార్థించండి. యేసుక్రీస్తు శాంతి సమాధానము ఎల్లప్పుడు మీ అందరితోనూ ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు ప్రభు సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రె పిల్ల లోక పాపములను పరిహరించు ప్రభువా, మాకు దయ చూపుము. సర్వేశ్వరుని గొర్రె పిల్ల లోక పాపములను పరిహరించు ప్రభువా, మాకు దయ చూపుము. సర్వేశ్వరుని గొర్రె పిల్ల లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని గొర్రె పిల్ల, ఇదిగో పంతకోస్తు పండుగ నాడు అపొస్తలులపైన పవిత్రాత్మను అనుగ్రహించిన క్రీస్తు ప్రభువు ఈ గొర్రె పిల్ల విందుకు పిలువబడిన వారు ధన్యులు. ప్రభువా, మీరు నా ఇంట ప్రవేశించుటకు నేను పాత్రుడను కాను, కానీ మీరు ఒక మాట పలికిన నా ఆత్మ స్వస్థత పొందును. యేసుక్రీస్తు శరీర రక్తములు మనకు నిత్య జీవములో భాగం ప్రసాదించునుగాక. ఆమేన్. ప్రియ సహోదరి సహోదరులారా, ఈ పరిశుద్ధాత్మ గొప్ప పండుగ నాడు మీ మనసులో బాధ ఉండవచ్చు, నేను యేసుక్రీస్తు శరీరాన్ని రక్తాన్ని స్వీకరించలేకపోతున్నానే, కానీ నీ ఆ దాహం ఆ వేదన దేవుడు చూస్తూ ఉంటాడు. కళ్ళు మూసుకొని రెండు చేతులు గుండె మీద పెట్టి, ఆత్మదేవ నాలోకి వేం చేసిరండి, నీకోసం నా గుండెను హృదయాన్ని నేను సిద్ధపరచి ఉన్నాను, నా శరీరములో నివాసం ఏర్పరచి నీ ప్రసన్నతను నాకు నిరంతరం అనుభవించండి, నన్ను ఎప్పుడు బాధపడకుండా, నీ ఆత్మను ఆత్మ ప్రేరణను ఎప్పుడు నిర్లక్ష్యం చేయకుండా నీతో సాన్నిహిత్యం కలిగి ఉంటానయ్యా, నిన్ను ప్రేమిస్తూ ఉన్నాను దేవా అని ఆత్మదాహముతో ప్రార్థన చేయండి. దేవుడు ఆత్మస్వరూపి కాబట్టి నీ కడకి, నీ ఇంటికి, నీ గదిలో ఆయన వేంచేసి వస్తాడు. మహోన్నతము నుండి తరలి వచ్చే క్రీస్తే అప్పరూపధరుడై, మేఘరథము పైన మహోన్నతము నుండి తరలి వచ్చే క్రీస్తే అప్పరూపధరుడై, సదా సదయుడు సుధా హృదయుడు ఆత్మరూప చరుడు, సదా సదయుడు సుధా హృదయుడు ఆత్మరూప చరుడు.
మండుచున్న పొదలో అగ్ని జ్వాల ఇక్కడే దివ్య మందసములో వాక్య రూపమితడే మండుచున్న పొదలో అగ్ని జ్వాల ఇతడే దివ్య మందసములో వాక్య రూపమితడే తేనె ఋతుల మన్నా స్వర్గభోజ్యమితడే సిరులు పొంగుచున్న రాజ్యమేలునితడే సదా సదయుడు సుధా హృదయుడు ఆత్మరూప చరుడు సదా సదయుడు సుధా హృదయుడు ఆత్మరూప చరుడు మేఘరథము పైన మహోన్నతము నుండి తరలి వచ్చి క్రీస్తే అప్పరూపధరుడై మేఘరథము పైన మహోన్నతము నుండి తరలి వచ్చి క్రీస్తే అప్పరూపధరుడై సదా సదయుడు సుధా హృదయుడు ఆత్మరూప చరుడు సదా సదయుడు సుధా హృదయుడు ఆత్మరూప చరుడు ప్రార్థించుదము మా ప్రభువైన ఓ సర్వేశ్వరా స్వర్గపు ఆహారముతో మమ్ము ఎంతో ప్రీతితో పోషించిన నీవు పవిత్రాత్మ ప్రేమ మాధుర్యముతో మా హృదయాంతరాళమును నింపుము అప్పుడు మేము నీ కుమారునికి విశ్వాసపాత్రమైన శిష్యులమై నీ రాజ్యవ్యాప్తికి అర్హులమగు శిష్యులుగా కృషి చేయునట్లు జీవింతుము మా ప్రభువైన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము ఆమే ఏలిన వారు మీతో ఉండునుగాక మీ ఆత్మతోను ఉందురుగాక సర్వశక్తి గల సర్వేశ్వరుడు పితాపుత్ర పవిత్రాత్మ సర్వేశ్వరుడు మిమ్మందరిని దీవించే సదా సర్వదా ఆత్మవరములతో ఆత్మఫలముతో అభిషేకించునుగాక సమాధానముతో వెళ్ళి క్రీస్తు ప్రేమలు సేవలు జీవించుదము సర్వేశ్వరునికి వందనములు ప్రియ సహోదరి సహోదరులారా మరొకసారి పరిశుద్ధాత్మ గొప్ప పండుగ శుభాకాంక్షలు మీ అందరికీ తెలియజేస్తున్నాం ఈ పెంతెకొస్త పండుగ నాడు ప్రియులరా రెండు వీడియోస్ మేము అప్లోడ్ చేస్తున్నాం ఒకటి పరిశుద్ధాత్మ అభిషేక బలిపూజ పండుగ బలిపూజ రెండో వీడియో అభిషేక ఆరాధన వాక్కు పరిచర్య ఈ రెండు వీడియోస్ మీకుంటాయి ఓర్పుతోనూ భక్తితోనూ ఈ రెండు వీడియోస్ను మీరు అటెండ్ చేయండి ప్రార్థనలో ఉండండి తప్పకుండా దేవుడు దీవిస్తాడు గాడ్ బ్లెస్ యూ అండ్ హ్యావ్ వండర్ఫుల్ డే గాడ్ బి విత్ యూ
యుద్ధము యెహోవాదే యుద్ధము యెహోవాదే యుద్ధము యెహోవాదే యుద్ధము యెహోవాదే రాజులు మనకు వరులేరు శూరులు మనకు వరులేరు రాజులు మనకు వరులేరు శూరులు మనకు వరులేరు సైన్యములకు అధిపతి అయిన యెహోవా మనండ సైన్యములకు అధిపతి అయిన యెహోవా మనండ యుద్ధము యెహోవాదే యుద్ధము యెహోవాదే యుద్ధము యెహోవాదే యుద్ధము యెహోవాదే ఎరికో గోడలు ముందున్నా ఎర్ర సముద్రము ఎదురైనా ఎరికో గోడలు ముందున్నా ఎర్ర సముద్రము ఎదురైనా అద్భుత దేవుడు మనకుండగా భయమేలా మనకింకా అద్భుత దేవుడు మనకుండగా భయమేలా మనకింకా యుద్ధము యెహోవాదే యుద్ధము యెహోవాదే యుద్ధము యెహోవాదే యుద్ధము యెహోవాదే హల్లెలూయా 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 హల్లెలూయా